এই দুনিয়া ছাড়িয়া যাইতে অইবো। তবে কিছু দুর্ঘটনা সত্যি কষ্টদায়ক। মৌলভীবাজার পুরান থানার সামনে মোটরসাইকেল এবং প্রাইভেট কারের দুর্ঘটনায় আহত হইয়া সদর হাসপাতালে আসার লগে লগে নিহত হিসাবে চিকিৎসকরা জানাইছইন। আল্লায় যেন এই পরিবাররে সবর করার তৌফিক দান করইন। আমার মতো একটা যুবক এই দুনিয়া ছাড়িয়া গেছইনগি। রোজা আছিল ভাইটা। আল্লার কাছে সবাই দোয়া করবা। আমরার এই ভাইটা যে মারা গেছে, লাশ লইয়া তার বাড়িত যাওয়া অর, সবাই দোয়া করবা। এখন মাগরিব লগে লগে আইতেছি। কিলাখান মরছে একটু কইতে পারবা? মানে মোটরসাইকেল আর কারে নানি? মোটরসাইকেল আর কারে জানছি আমি। যেইন মারা গেছইন, তাইনর নামটা কিতা? একজন বই আইছে, ভাই। আচ্ছা, নামটা কিতা যেইন মারা গেছইন? রুমেল আহমদ। রুমেল আহমদ। দোয়া করবা আপনারা সবাই। মৌলভীবাজার সদর হাসপাতাল তনে আমি, এই মানুষটার লাগি দোয়া করবা, খুব ভালা মানুষ আছলা। ইনো জনপ্রতিনিধি এরা আছলা সবাই। আল্লায় যাতে তার পরিবারে সবর করার তৌফিক দেইন। হ্যাঁ? ছোট একটা ছেলে। হ্যাঁ? লাইভ তনে বিদায় নিলাম।